హాయ్ ఫ్రెండ్స్, ఐమ్ డాక్టర్ భగత్ సింగ్, చిల్డ్రన్ స్పెషలిస్ట్. సో మదర్స్ ఇట్లా పిల్లలు పాలు తాగిన తర్వాత పెరుగులా తీసేస్తున్నారని భయపడుతూ ఉంటారు. సో ఇలా పాలని పెరుగులాగా రోజుకి 3-4 సార్లు తీసేస్తున్నాడు సార్, మాకు భయం అవుతుందని అడుగుతూ ఉంటారు. సో ఇలా ఎందుకు అవుతుంది అంటే, పిల్లలు పాలతో పాటు కొంచెం గాలిని కూడా మింగేస్తారు. సో మనం పాలు తాగిన తర్వాత వీళ్ళకి బర్ప్ అనేది ఇవ్వాలి. బర్పింగ్ అంటే కెంపులు తీయాలి. సో భుజానికి వేసుకొని మనము ఇట్లా వీడియోలో చూపిన విధంగా భుజానికి వేసుకొని ఒక 5 నుంచి 10 నిమిషాలు చేయాలి. లేకుంటే సైడ్కి కూర్చోబెట్టి ఇట్లా సో ఒక చేయి సపోర్ట్ ఇచ్చి ఇంకో చేతితో కూడా మెల్లగా ప్యాడ్ చేస్తూ ఉంటే ఈ పొట్టలో నిండిన గాలి బయటికి వెళ్ళిపోతుంది. సో ఒకసారి బర్పింగ్ చేసినా కూడా పాలు తీసేస్తారు. ఎందుకంటే ఒకసారి పిల్లలు పాలు ఎక్కువ తాగేస్తారు, అప్పుడు కూడా ఇట్లా పెరుగులాగా తీసేస్తూ ఉంటారు. అండ్ వీళ్ళ డైజెస్టివ్ సిస్టమ్ చాలా ఇమ్మెచ్యూర్గా ఉంటుంది. సో ఎప్పుడు భయపడాలి మనం అంటే, పిల్లలు పాలు మంచిగా తాగుతున్నారు కానీ బరువు అస్సలు పెరగట్లేదు, లేకుంటే ఆకుపచ్చని కలర్లో వాంతులు ఏమైనా చేస్తున్నారా, లేకుంటే పాలు ఇచ్చినప్పుడు ముఖం తిప్పేస్తున్నాడు సార్, బాగా ఏడుస్తున్నాడు, అలాంటి కండిషన్, లేకుంటే ప్రొజెక్టల్ వాంతులు, పాలు తాగిన తర్వాత ప్రతిసారి వాంతులు చేస్తున్నాడు సార్, అస్సలు ఉంచుకోవట్లేదు, బాగా ఏడుస్తున్నాడు అంటే, అలాంటి కండిషన్లో మీరు కంపల్సరీ పీడియాట్రిషియన్ దగ్గర చూపించుకోవాలి. అంతేకాని నార్మల్గా రోజుకి 3-4 సార్లు పెరుగులా తీసేస్తున్నాడు అంటే భయపడాల్సిన పని లేదు, దానికి మందులు వాడాల్సిన పని లేదు.